హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? మీకు ఎప్పుడైనా ఫ్రీ పబ్లిక్ ట్రాన్స్పోర్ట్ చూసారా? మలేషియాలో ఇప్పుడు ఫ్రీ పబ్లిక్ ట్రాన్స్పోర్ట్ ఎంఆర్టీ ఫేజ్ 1 లాంచ్ సందర్భంగా గవర్నమెంట్ ఏం చేసింది అంటే, కరెంట్ ఉన్న ఆల్రెడీ ఎల్ఆర్టీ, స్టార్ ఎల్ఆర్టీ, మోనోరైల్, ర్యాపిడ్ కేఎల్ బస్సెస్ అన్నిటినీ ఫ్రీ చేసింది పబ్లిక్. ఈ యొక్క ఆఫర్ 1 మంత్ అనగా లైక్ జూన్ 16th నుంచి జూలై 15th వరకు ఈ యొక్క ఫ్రీ ఆఫర్. దీనికోసం మనం ఎక్కడైనా రిజిస్టర్ కావాలా ఆర్ ఎలా ఈ ఫ్రీ ట్రావెల్ చేయొచ్చు అని అంటే ఇది వెరీ సింపుల్ అండి. అంతకుముందు ఇక్కడ టచ్ అండ్ గో అనే కార్డ్ వాడతారు. ఆ టచ్ అండ్ గో కార్డ్ మనం స్వైప్ చేసినప్పుడు మనకు జీరో కట్ అవుతుంది, అంటే జీరో బ్యాలెన్స్ కట్ అవుతుంది. అండ్ ఒకవేళ టచ్ అండ్ గో కార్డ్ లేని వాళ్ళ కోసం ఏంటంటే వాళ్ళు కాయిన్స్ ఇస్తున్నారు. లైక్ మనం ఎప్పుడైతే టికెట్ కొనేటప్పుడు ఒక కాయిన్ ఇస్తుండే అదే కాయిన్ వాళ్ళు ఫ్రీగా ఇస్తున్నారు. మనం ఫ్రీగా ట్రావెల్ చేయవచ్చు.